สวัสดีครับ สวัสดีแม่ๆ ชมรมคนรักนกพงศกรนะครับ วันนี้อยู่กับแม่ๆ ในชมรม ป๊าดมาหลาย บ่เสียแฮงที่เอฟซีแฟนคลับเดินทางเข้ากรุงเพื่อไปให้กำลังใจ ไปซมไปเชียร์บอสนกและก็บอสน้อย อ๊ะอาย จบภารกิจหน้าเวที ลงมาปบปะแฟนๆ เซ็นลายเซ็นพร้อมกับถ่ายรูปร่วมกัน สบายดีเอฟซีแฟนคลับทุกท่าน มาพบมาพ้อกัน คลิปนี้เป็นคลิปที่สองของวันนี้ท่านผู้ชม กว่าจะได้คลิปที่สอง กว่าสิมีเวลามาเฮ็ดคลิปอ่านข่าว มันก็บ่ธรรมดาเนาะท่านผู้ชม ช่วงนี้ก็เป็นช่วงฤดูฝน คาหั้นคานี่แน่จักเล็กจักน้อย แต่ก็หวังว่าเอฟซีแฟนคลับคงจะบ่ว่ากัน พอมีเวลาเฮาก็มานำเสนอ มาเฮ็ดคลิปเฮ็ดข่าว รายงานเรื่องราวของศิลปินโตน้อย ช่วงนี้ก็ไปติดตามเรื่องราวของบอสนก พงศกร กับบอสน้อย อ๊ะอาย สากร ท่านผู้ชมเนาะ ช่วงนี้ก็เป็นช่วงที่ขาขึ้นในช่วงปิดฤดูกาลของสองพ่อลูกคู่บุญ มีงานมีการมีเงินเข้ามาแบบเนืองนิดเรียงติดท่านผู้ชม คอนเสิร์ตมื้อวานนี้ก็สร้างหลายสิ่งหลายอย่างเฮ็ดให้เอฟซีแฟนคลับประทับใจ บ่ว่าจะเป็นการแสดงอยู่บนเวที บ่ว่าจะเป็นการให้สัมภาษณ์ บ่ว่าจะเป็นการพบปะสังสรรค์ มีเวลาให้กับเอฟซีแฟนคลับแบบเต็มสปีด ปกติแล้วเนาะ แต่ละงานนี่ก็บ่เป็นแบบซี้ แต่ว่างานนี้นี่เขาเจ้าตั้งโต๊ะให้เลย มีลายเซ็น มีกระดานให้เซ็นลายเซ็น แล้วก็ตั้งโต๊ะให้ศิลปินพบปะแฟนๆ ฮอดช่วงเสียงวิหกขึ้นไป พ่อนกกับน้องอ๊ะอายขึ้นไป สำเร็จเสร็จสิ้นลงมาปุ๊บ ก็มาเซ็นลายเซ็นอยู่กระดาน บ้านเฮาเอิ้น หรือว่าสกอร์บอร์ด หลังจากนั้นก็มานั่งอยู่โต๊ะ เป็นโต๊ะที่เขาเจ้าจัดสรรปันส่วนให้ นั่งอยู่โต๊ะนั้น เฮ็ดให้บอสนกกับบอสน้อยอ๊ะอายน่ะ ได้พบปะแฟนๆ โอ้ย พากันมายืนออกันอยู่หน้าโต๊ะ มาเซ็นลายเซ็นให้ ตอนอยู่บนเวทีฮ้องเพลงสำเร็จเสร็จสิ้นปุ๊บ อ๊ะอายก็ย่อโตลง แฟนๆ ก็มอบมาลัยให้ คล้องใส่คอให้ มีหอมแก้มกัน มีโอ้ มีลมกัน เว้าจากันเป็นกันเอง เพราะว่าเป็นเอฟซีแฟนคลับหน้าเก่าๆ ที่ฮักแพงกันมาตั้งแต่อ๊ะอายเข้าวงการ สำหรับพ่อนก พงศกร ออกจากงานปุ๊บ ออกจากฮั้วหน้างานน่ะ ก็มาพบปะแฟนๆ ในชมรมคนฮักนก พงศกร จับกล้องขึ้นมาแยงซ้ายแยงขวาถ่าย แล้วก็เว้า โอ้ย แฟนคลับก็บอกว่าดีอกดีใจเนาะ ที่ได้พบได้พ้อลูกนก พงศกร ว่าซั่นเด้ ป๊าดโธ่ บอสนกก็ขอบอกขอบใจที่เอฟซีแฟนคลับมาหา ต่างฝ่ายต่างดีใจ ต่างฝ่ายต่างขอบอกขอบใจกัน ซึ่งเห็นแล้วมันก็รู้สึกว่าเป็นเรื่องมหัศจรรย์ในวงการหมอลำ ซึ่งวงการอื่นน่ะ วงการลูกทุ่งนี่ก็มีเอฟซีบ่มี สตริงก็มีเอฟซีบ่มี แต่บ่มีเอฟซีลักษณะแบบนี้ เอิ้นกันเป็นพ่อเป็นลูกเป็นแม่ เป็นน้องเป็นอาวเป็นอา ฮักแพงกันแบบคือคนในครอบครัวเดียวกัน มันหายากอยู่ในแวดวงการอื่นใด เคยเห็นวงการลูกทุ่งบ่ มีเอฟซีแฟนคลับไปเต็มขยอง เอิ้นว่าลูก ลูก ไปกอด ไปหอม ไปเว้าจากันแบบเป็นกันเอง บ่มีเด้ วงการเพลงสาขาอื่นบ่มีคือหมอลำเลย มีแต่หมอลำนี่แหละ เป็นกันเองสุดๆ แล้วทุกคนเอ้ย ข้อยก็ว่าอยู่ เป็นหยังคนจึงมักอ๊ะอายกับบอสนก พงศกร เพราะนี่แหละคือเขาบ่ถือโต มีเวลาให้กับแฟนๆ บางคนบางกลุ่มน่ะ แฟนๆ บ่จับสิ่งของ บ่ถือหั้นถือนี่ ติดไม้ติดมือมาก็บ่อยากยิ้มใส่กล้อง บ่อยากไปเว้านำ บ่อยากถ่ายรูปนำ แต่บอสนกกับบอสน้อยอ๊ะอายบ่เป็นจั่งซั้น ในมือมาเปล่าก็อย่า บอกว่าเป็นเอฟซีแฟนคลับมารอท่าตั้งแต่เหิง ลงไปถ่ายรูปนำ ลงไปแจกลายเซ็น ลงไปคลุกคลีนำ โดยที่บ่มีข้อแม้ อันนี้แหละเฮ็ดให้มีคนฮัก มีคนหอม และก็เฮ็ดให้มีชื่อเสียงโด่งดังขึ้นกว่าเก่า บ่เว้ายาวแหละท่านผู้ชม มีคลิปสั้นๆ ให้ทุกคนไปชมทั้งพ่อทั้งลูก ว่าเขาเจ้าดูแลเทคแคร์เอฟซีแฟนคลับขนาดใด ไปชมคลิปนี้นำกันเลย สวัสดีครับ สวัสดีแม่ๆ ชมรมคนรักนกพงศกรนะครับ วันนี้อยู่กับแม่ๆ ในชมรม ป๊าดมาหลายคักเด้อ อยู่กับทุกๆ คน ลูกชายคือหัวใจ อุ่นใจมากเลยครับ มาที่นี่ไม่เคยผิดหวัง นะคะ รักหนูที่สุดเลยค่ะ มื้ออื่นไปอีกบ่ครับ ไปค่ะ ครับ ตามลูกชายไปร้านแพรวพราว ไปค่ะ ไปไหน ครับ จองโต๊ะหรือยังแม่ จองแล้วค่ะ สิมีเสียงร้องบ่เนาะ นี่เดี๋ยวต้องมาดีกันนะครับ สู้พวกแม่กะมีแฮงดอกลูก ครับผม สวัสดีครับ กระฮอกกระดอนะ ปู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 คือหยัง ฮะ ตุ๊ปุ๊แบบน่ารักแบบตะมุตะมิ ปูปูปูคือหยัง ฮะ ตุ๊ปุ๊แบบน่ารักแบบตะมุตะมิแฮงมาก เห็นบ่ FC แฟนคลับ พ่อพ่อแม่แม่เนาะ จะฝั่งลาวฝั่งไทยก็ดี ผู้ใดเป็น FC แฟนคลับนกพงศกร FC แฟนคลับของลูกสาวอาอายน้อยสกุลนพรเนาะ คอมเมนต์หลายคนก็คอมเมนต์มาบอกข้อมูลข่าวสาร อาอายมานี่เป็นครั้งที่สองแล้วเด้อ ว่าซั่นเด้ บ่าวเจเอ้ย ปีกายนี่อาอายก็ได้มา แต่ว่าบ่ได้มากับพ่อนกพงศกร ได้มากับบอสนุ บอสนุพาหลานสาวมา ว่าซั่นนี่ก็ต้องขอขอบมุกขอบใจเด้อทุกคน ที่ส่งมาคอมเมนต์มาโอ้มาลมมาบอกข้อมูลที่แท้จริงให้กันเนาะ หลายคนก็ถามว่าหลังจากจบคอนเสิร์ตมื้อวานนี้แล้วอาอายจะไปไสต่อ ก็คือว่ามื้อนี้น่ะวันที่ 3 บอสนกพงศกรมีงานต่อเด้อ บ่ฮู้ว่าอาอายได้ขึ้นเวทีกับพ่อนกหรือบ่ ท่านผู้ชม อันนี้บ่รับทราบ แต่ถามว่าได้กลับบ่ ก็ยังบ่ได้กลับแหละ รอถ้าพ่อขึ้นคอนเสิร์ตวันที่ 3 นี้ก่อนเนาะ มื้อนี้นี่ หลังจากนั้นเขาเจ้าก็จึงน่าจะเดินทางกลับ ถือว่าเป็นนิมิตหมายที่ดีสำหรับศิลปินตัวน้อยอายุเพียงแต่ 13 ปี อย่างน้องอาอายเนาะ ไผจะไปคิดไปฝันว่าน้องจะสามารถมายืนเคียงคู่กันกับศิลปินที่อายุหลายกว่าตนเอง ได้มายืนอยู่บนเวทีอันทรงเกียรติตัวนี้ และมีศิลปินมากหน้าหลายตา มีศิลปินหมอลำหลายวงมาปะทะกัน และอาอายสัมผัสว่าเป็นศิลปินที่อายุน้อยที่สุด น้อยที่สุด แต่ว่ามากไปด้วยความสามารถ คันว่าความสามารถอาอายบ่มีคงจะบ่ได้มายืนอยู่บนเวทีอันทรงเกียรติแห่งนี้ ท่านผู้ชมเอ้ยเนาะ ถือว่าเป็นเรื่องราวที่ดี ขนาด 13 ปีน้องยังสามารถมายืนเคียงคู่กับศิลปินหลายๆ คนได้ สามารถมาเทียบเท่ากันได้ความรู้ความสามารถ แล้วถ้าน้องอายุ 15 ปี น้องจะโด่งจะดังส่ำใด แล้วคันถ้าน้องอายุ 18 ปี ชื่อเสียงของน้องจะโด่งจะดังส่ำใด อันคำว่าราชินีหมอลำคงอยู่บ่ไกลเกินเอื้อม เพราะว่าน้องมีต้นทุนดีกว่าคนอื่น เพราะว่าน้องเข้าวงการตั้งแต่อายุยังน้อย สำหรับคนอื่นนั่นเขาเข้าวงการ 16 17 18 ปีไป แต่อาอายเข้าวงการตั้งแต่อายุ 10 ปี เฮียนฮู้เนาะ เฮียนฮู้ทุกขั้นตอน เฮียนฮู้ได้ไว แล้วอายุยังน้อย วงยังสามารถใช้งานอาอายไปได้อีกหลายสิบปี และน้องยังจะสามารถอยู่วงการหมอลำอีกหลายกว่าคนอื่น เพราะว่าเข้าวงการตั้งแต่อายุน้อยนั่นเอง ท่านผู้ชมเนาะ อันนี้คือคลิปที่สองเกี่ยวข้องกับบอสนกกับน้องอาอาย ก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกันเด้อทุกคน ขอคนละหนึ่งไลค์หนึ่งแชร์เช่นเก่าเช่นเคย ที่สำคัญผู้ใดเป็น FC แฟนคลับ เป็นแฟนๆ ก็ฝากกดติดตามเอาไว้แน่เนาะ บ่ต้องกดข้ามโฆษณา เบิ่งให้แน่จักเล็กจักน้อย ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นแนวใด ต่อเหตุการณ์ตัวนี้ ดีอกดีใจบ่ อาอายบอสน้อยกับบอสนกนี่เฮ็ดถูกแล้วบ่ เฮ็ดแบบซี้ก็สามารถคอมเมนต์มาแลกเป็นบทเรียนนำกันได้ สำหรับคลิปนี้ก็ลาท่านผู้ชมไปก่อนเด้อทุกคน สบายดี